everybody. This is Anaconda. 여러분, 오늘도 먹방 방송을 이렇게 준비하게 됐습니다. 이 아이는 굉장히 잘 먹어요. 그 대신에 식비가 굉장히 많이 들어요. 한마디로 말해서 연비가 안 좋다라고 볼 수가 있겠죠. 네, 맞습니다. 분유가 왜 이렇게 비싼 거예요? 그냥 가루떼기 같은데 벌써 다 먹어가고 또 분명히 더 달라고 응애, 응애, 엄마, 내놔. Anyhow, 이럴 때 굉장히 슬퍼. I am very sad. S-A-D. S-A-D만 쓰면 너무나 재미가 없죠. S-A-D 말고도 슬퍼, 슬퍼, 물가가 올라서 슬퍼 대신에 다른 표현도 한번 써보도록 하겠습니다. Hopeless. Sad 대신에 쓸 수 있는 표현 Hopeless입니다. 자, Hope, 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 H-O-P-E. Hope가 희망이잖아요. 근데 Hopeless라고 하면 없는 거야, 없는 거야? 희망이 없는. It means basically 슬픈. I'm hopeless. 나는 가망이 없어. 희망이 없어. 나 슬퍼, 슬퍼 라는 말이에요. Sad 대신에 많이 쓰이죠? I'm hopeless 입니다. 슬퍼, 슬퍼. 물가가 너무 많이 해서 지금 분유를 한 통 새 거를 벌써 다 먹어가는 이 현실. 세 통에 한 9에서 10만 원 정도. 벌써 다 먹었어. 9에서 10만 원 정도 하는. 그래도 나머지 아까우니까. 아까우니까 그쵸. 제가 좀 먹고 맛이 없네. 그쵸. 더 달라고 올지 입지를 한번 봐야 됩니다. 요렇게 트림 많은 거 여러분 혹시 보신 적 있나요? 자, 이게 바로 이렇게 트림 많은 거야. 목 조르는 거 절대 아니에요. 그쵸. 더 달라고 지금 이렇게 얘기하죠. 그럴 땐 제가 너무 슬프다. I'm sad 대신에 쓸 수 있는 표현 gloomy가 있습니다. 우울한 뭐 침울한 이런 것도 있죠. You have to say excuse me. 20 더 주고 갈게요. 마법을 보여드릴게요. Okay. Gloomy. Gloomy를 쓸 수가 있겠다라는 말씀 드리고 싶어요. 우울한, 침울한이라는 뜻의 gloomy. Well, she was gloomy when I first met her. 내가 그녀를 처음 만났을 때 she was gloomy. 그는 우울했어. 굉장히 침울했어. 슬펐어. 라는 의미로 gloomy를 쓸 수 있겠죠. 그쵸? 제 상태가 지금 어때요? 그쵸? 화장 사치야. 사치를 부려보아요. 그럴 때 gloomy, I'm sad의 의미로 I am gloomy 이렇게 쓸 수가 있겠죠? I'm gloomy, I'm gloomy. sad 대신에 또 쓸 수 있는 표현이 있습니다. Heartbroken. Heartbroken. It means extremely sad. Extremely sad. 정말로 아주 슬프다 라고 할 때 이런 표현을 쓸 수가 있어요. Heartbroken. I'm heartbroken. 나 심장이 찢어졌어. 슬퍼 라는 말이에요. 그쵸. 예전에 제가 발렌타인데이 때 아무것도 못 받아서 굉장히 heartbroken 한 경험이 있었습니다. 그리고 어제도 heartbroken 했습니다. 응아를 쌌는데 허리 위까지 응아를 쌌어요. 애기가요? 저 말고요. I'm heartbroken. I'm heartbroken. 그리고 heartbroken 대신에 broken hearted. broken hearted 라고도 쓰셔도 됩니다. broken hearted ed를 붙여서 broken hearted 라고도 쓰여요. She was broken hearted when her boyfriend left her. 그녀의 저기 뭐야 거시기가 떠났을 때 she was broken hearted. 가슴이 찢어졌어. 그쵸? 남자친구가 떠나면 그쵸? 남자친구가 떠나면은 슬픈 거야. 가슴이 찢어질 때 extremely sad 할 때 broken hearted 쓰셔도 되고요. heartbroken. It's the same meaning. So you can use either one. It doesn't matter at all. I'm really, really broken hearted. I'm really, really broken hearted. 그리고 miserable. Miserable 진짜로 많이 쓰입니다. Miserable. 제가 얼굴 이렇게 pimple. 이렇게 여드름. 여드름이 이렇게 날 때가 있어. 근데 정말 너무 miserable 한 거야. 이렇게 하나씩 나면 꼭 촬영 전에 이렇게 하나씩. 자면 안 돼. 먹어야지. 비싼 거야. 그쵸? miserable 씁니다. I'm miserable at the moment. I'm miserable at the moment. 그리고 여러분 많이 알고 있는 뜻으로 depressed. depressed가 있잖아요. 침체된. 경기가 침체된 할 때도 depressed 씁니다. Anyhow, it means 우울한. 침울해. sad의 의미도 가까워요. depressed. He's depressed all the time. 그는 all the time. 항상 depressed 하는 친구들이 있어요. 항상 우울하고 sad한 친구들이 있어요. 그런 친구들 옆에는 가지 않는 게 좋습니다. 다 먹었어요. 먹었는데 울어요? 괜찮아요. 더 달래요? 안 돼, 안 돼. 그만 먹어. I'm depressed. I'm depressed. 그리고 이것도 굉장히 많이 쓰입니다. sad 대신에 쓸 수 있는 표현 중에서 feel down. feel down. 나의 기분이 지금 down이야. 밑에 내려가 있어. 굉장히 I'm feeling down. It means to feel depressed or unhappy. 맞아요. feel down. I'm feeling down. I'm feeling down. 내 기분이 저 밑에 가 있어. 굉장히 기분이 안 좋아 라는 의미로 웃으면서 I'm feeling down. 누군가가 나에게 안 좋은 쓴소리를 했어. 이럴 때 I'm feeling down.
feeling down 쓸 수가 있어요. I feel down. I feel down. 자, feel down 비슷한 표현으로 feel blue가 있습니다. I feel blue. 나는 진짜 지금 파란색이야. 너무나 기분이 파란색같이 느껴져 굉장히 안 좋다라는 뜻으로 그쵸. 얘는 그냥 기분이 좋은 것 같아. I feel blue. 만족하니까. I feel blue. I'm feeling blue로 기분이 depressed 되고 sad하고 할 때 I feel blue. I feel blue. 그리고 여러분 이 표현은 꼭 친구들끼리만 쓰셔야 되는 표현이 있습니다. I feel like shit. 그쵸. 사실은 안 좋은 말이에요. 비속어예요. 그래서 이거를 보시는 연령이 조금 낮으신 분들은 안 쓰셨으면 좋겠고요. 기분이 나쁠 때, 슬플 때, 우울할 때, 침울할 때 I feel like shit. 기분이 지금 좋 같아 라는 의미로 이렇게 쓰입니다. 참고로 말해서 좋 같다. 이거 표준어죠. 여러분 제가 표준어만 쓰는 권 아나콘다. 권 아나TV. I feel like shit. I feel like shit. Sad 대신에 많은 표현도 있어요. Depressed도 있고 I feel down, I feel blue 뭐 이런 표현들 여러 가지 섞어서 쓰시면 너무나 좋을 것 같습니다. 오늘의 표현은 I'm sad이지만 여러분 오늘은 have a very happy, lovely, adorable and perfect day. Then everybody else, see you next time. Bye bye.